아쉬리 아쉬리 아무도 따라 희망하지 않는다 아쉬리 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 흥흥흥시 흥흥해드린다 아쉬리 아쉬리 이거 .. 아쉬리 속에만 하면 고수진 üzвиг하라 피라 ils유led after yeah 귀래 내 때를 주지 OH.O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  SOOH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 O! SOOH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 O! I have u google in this box below! I have u called facebook! I have a beautiful character! This character of my liberalcommend! And I like Simon! I'll fire you back! It's come to be a culture of music, ず곤만 rests on! 천하에 앉아 떠나보면서 사랑은 무심사랑 초록한 분 잔다 사랑은 영원하게 햇빛 이어폰 거짓이야 마지막 날이에요 드디어 어제 되니까 집에 가고 싶다는 생각이 들었습니다 저도 너무 오래 있었던 것 같아요 우리 바늘 호수에서 매주마다 버스킹하는 우리 솔바위 공연단 우리 단장님과 사모님 고생하시고 우리 아르미 보라미 똥을 고생하시고 우리 또 진달리님까지 저까지 이렇게 고생보다는 사랑 많이 받고 가죠 노래 한 곡으로 인사드릴게요 저는 한이라 하고요 오랜만이에요 그러니까 엄마 괜찮아? 무슨 일 있었던 거 아니지? 그런 데서 넌 목소리 저렇게 안꺼지? 그런 데였네 그랬었구나 요한국 갑시다 자렷! 인사! 어서 오십시오 이랬었구나 내가 그랬었구나 내가 그랬었구나 어서 오세요 보고 싶었어요 나도 목소리 그리웠어 그랬었구나 내가 그랬었구나 고맙습니다 고맙습니다 깊은 신나들 이러나가려면 만원씩 주고 가야돼요 통인 영화 있습니다 감사합니다 고맙습니다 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 저는BU escalate 잘 웃는 중 고맙습니다 어 vais 지나서 그 사람이야 뭐주고 ihan 나 미안해 정말 미안해 난 혼자의 욕심을 부렸었구나 미안하다 미안해 정말 미안해 너에 대한 배려를 못했었구나 그랬었구나 내가 그랬었구나 나의 사랑이 아주 무죽했구나 그래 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 내가 그랬었구나 그래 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 그랬었구나 그랬었구나 내가 그랬었구나 너에게 다운하니 아껴줘야겠구나 너를 던다니 사랑해야겠구나 다행이다 오늘만 볼 수 있어서 경례 감사합니다 원래 이게 정상이에요 그럼 여기 각설이 마당하면 얼씨구 절씨구 지화자 좋다 이게 끝내가 그리고 초록색으로 어떻게 색깔 맞추고 왔네 약간 그린벨트 생각이래 녹조 녹조연상 같은 그런 색이래 고마워요 그래도 민민이님 보고싶었어 목소리가 그리웠어요 오늘 여기가 떠나가도록 사람들 못 오게 해요 더 이상 오지 말게 알았죠 한국 더 해도 되죠 천년직이란 노래 우리 친구분들 나 마이크소리보다 더 큰 사람 처음 봤어요 여기서 음향이 잘못된 거 아니냐 이거 야소리가 더 크나 좀 더 크게 해줘라 자 우리 회원여러분 오늘 4일동안 개호생 많았습니다 집에도 못 가시고 있는 분들도 계시고 자 천년직이 아들이 내 같은다 아들 엄마면 나 같으면 안 간다 그럼 천년직이 사랑해요 의민이님 보고싶어서 많이 갑시다 하나 다같이 즐기세요 내가 지쳐 있을 때 내가 울고 있을 때 위로가 되어준 친구 너는 나의 힘이야 너는 나의 포괴이야 너는 나의 포괴이야 너는 나의 포괴이야 너는 정연직이 나의 것이야 너는 정연직이 나의 것이야 친구야 우리 우천의 잔을 그녀는 나의 포괴神 너는 나의 포괴라고 어른이 흔ствие 너는 나의 포괴이야 이런 두사람으로 가 슬라이 singular 웰일 Breaking Coronavirus 내가 외로워할 때 내가 방황을 할 때 위로가 되어준 친구 너는 나의 기억 넌 나의 범위야 소년식이 나의 것이야 친구야 나 우리 우선의 참을 없디야 박례를 하자 저 같은 날 우리 함께 타고 내가 이 새끼 내가 있어도 외롭지 않아 정말 좋은 친구야 친구야 우리 우선의 참을 높이는 건비를 하자 다 같은 날을 함께 타고 넌 나의 인생이 어려워요 아직도 남아있어요 어렵지 않아 감사합니다 난 정말 좋은 친구야 난 정말 멋진 친구야 아직까지 쓸 돈이 남았어요 그렇게 우리 막내누나 고맙습니다 둘째 누나도 고맙습니다 이렇게 우리 누나들이 이렇게 만날 이렇게 주시니까 제가 이렇게 할 수 있는 거예요 봐봐요 길가던 사람도 그냥 거지처럼 안 보고 쳐다보는 게 틀리죠 새끼는 왜 돈을 많이 받을까 하는 생각을 그렇게 쳐다보는데 내가 열심히 살 테니까 일단 여러분들도 좀 즐겼으면 좋겠다 여기는 그래도 우리 식구들이니까 보기가 좋아요 웃고 그러는데 여기는 뭐 조상집도 아니고 시커물이 비죽죽해가지고 박수 좀 치고 그래 박수 좀 내가 거기를 쳐다보일 수 있게끔 만들어 주세요 알았죠 됐나 참새 우리 그렇지 얼씨구 절씨구 치워자 봐봐요 여기 따라해봐 얼씨구 절씨구 치워자 가운데 좋다 좋다 그렇게 하니까 이미지가 다 들어가면 좋다겠다 정말 한 번 더 할 테니까 박수치면서 놀 못 놓으면 되는 거야 알았죠 갑시다 차례연 경례 이거 두 개 주세요 동전이 이제 가고 올려주시고 Act이 반응 한글자막 by 한효정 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 한글자막 by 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 한효정 끝만 보고 싶으니 평소 날은 바른다는데 âte 오는 그리고 알았소! 사랑한다 내 사랑은 너 Company의 사랑은 오너지 우리나들 어디서 갔지 이렇게 큰 돈 줘도듯 만지고 싶은데 없어요? 아유 괜찮은데 아유 멋있다 음악 계속 주세요 돈 안 나올 때까지 만주세요 알았죠? 안녕히 계세요 한번 더 갑니다 여러분 저는 한일형호에요 아우 에잇 으아 자 우리 전국 20분들도 박수 한번 주세요 어머 고맙습니다 아우 고마워 아우 고마워 아우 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 에임 으 아 R 아 아 아 아 아시리 아시리 고 아무도 믿지 않는다 아시리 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 감사합니다 오늘은 그 역시 눈과 그립니다 아시리 어머 오늘 아리스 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 アイシュウェイ! 아리슈 흘러갑니다 아니시나 흘러갑니다 ? 그나저나 나 선물로 받았는데 그거 한번 보고 해도 될까요? 네!! 아 이거 약속을 지켜가지고 성표를 보여줘도 되나 이거 저기 일로와요 마누라 일로와요 아유 누나 고맙습니다 이걸 작년부터 꼭 줘야 된다고 했는데 그걸 지금 드디어 주시네 아유 저스도 없는 아유 돈이 어딨다고 생리대나 샀었지 그냥 그날 다져가는 것 같은데 고맙습니다 고맙습니다 아유 맞어 안 맞으면 딱 어울려 멋있어요 딱 맞네 딱 맞아 이거 받아도 될까요 이걸 입고 하면 더 죽어요 하다가 이거 지퍼 지퍼 밑에 말고 잠깐만요 일어서요 그렇게 하지마요 이렇게 저기 형님도 부른데 그렇게 밑으로 앉는거 아니여 지퍼 잠그게 손을 덜 덜고 떨고 그래요 오늘 수정증 있어요 한 번 사이에 됐어요 고맙습니다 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 일단 벗어놓고 할게요 다시 벗겨줘요 이거 이런걸 치워버려요 아유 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 진짜 고맙네요 이거 여름에 받았으면 큰일날 뻔했다 하 이거 다시 입혀줘요 이거 내가 입을게 알아서 한 번 더 할까요 이번엔 두고 가겠습니다 두고 그리고 이번엔 명절날 고수록 딴 분들은 꼭 나한테 만원씩 주고 가세요 지금부터 한 번 더 물어보겠습니다 자리는 대가리 벗고 갑시다 우연히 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 두 개 바이오 어느 일 어 꿈이 너를 만나네 저 사랑 그 한 점은 주연히 부ploading 압둑이 최주연히 사랑하는 소리끼리와 행복한 눈 없이 아무런 말도 없이 누른 말만 끄끄끄끄끄리 두 사람 난 벌써 윤석된다 난 벌써 잊어버렸던지 아름답고 안아줘야지 사랑해 쳐다만 행복해 보는다고 소리 한 번 들으세요 역시나 이 노래는 이 노래는 의미하지 말로는 첫사람이 남은 시원하게 땡큐 아이 쟤는 어디서 그리고 이가 길 허리를 별명이 들어왔다 허리 좀 보여주세요 가! 두사람이 벨트 가면 같이 아름다운 없이 그 물만 두는 이 그사람 이 한 번 서 용서했다고 한 번 서 잊어버렸다고 아무리 해 놓고 아가씨 없이 잘 정할 행복해야 됩니다 잘 정할 행복해야 됩니다 웃음 잘 Richtung 가자 가자 이번에는 내 노래 갑니다 미친 파인 쇼타임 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 도치파인 쇼타임 꿈에 도시켜 이루고자 웃기 아름다운 우선을 끈기 저 사랑하는 이 강 고마워 고마워요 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 감사합니다 고맙습니다 고마워 고마워요 고마워요 감사합니다 아기다 승날놈의 문제 맹고래 수박이 최선한의 문제 황긋이 황긋이 Everybody Everybody Make it SHIT 다시 Bri One благодар 같은 lat喜欢 ne ени Hey 시 7 8 12 11 12 13 14 14 23 14 15 어허가 나를 보고 가요 하루가 신나게 할 때 주축하는 겁니다 꿈에도 신나게 붙잡히면 아름다운 속도를 부끄면 세상은 아닌 겁니다 좋은 하늘입니다 재미있게 놀고 싶은 마음이 참 센세한 내 슬기 빛이 가는 겁니다 공주의 투표 다 주고 싶어 전부 듣고 싶어 당신의 내 마음은 반대로 와요 지금 당장 와요 내가 보여줄게요 어허! 어허! 웨이킰브 포스트 어허! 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 잊지 않는 남자 끝까지 잊지 않는 남자 한 여자를 사랑하니 당신의 남이 덥니다 규칙한 남이 덥니다 zwang Jose 아유 봐바요 이렇게 내가 노래 끝나면 뭐라고 그랬어? 그렇지 쉬 쉬 쉬 이제 봐바요 이렇게 하니까 엄마 나비기도 나하고 똑같은 거 있네 아유 큰일 났다 저는 아유 감사해요 이렇게 같이 어울리니까 얼마나 신나고 좋아요 미친사람 안갔잖아 우리 다같이 한 번 더 할까요? 한 번 더 놀아요? 그리고 우리 저기 쪽가니님하고 왔다갔다 할 때 열시나 칫솔이나 이런거 팔아 그냥 매장하게 그냥 가지 말고 한 번이라도 얼마에요라도 물어보던가 그리고 거기 거기 저기 저기 북한에 계신 분들은 좀 하나씩 팔아주고 그래요 공짜 구경하러 하다가 큰일난다 하나만 부탁드려요 슬퍼한 지뢰하기 전에 하고 어 두 기곽 기거래사하고 마이유에 들어간거 있을꺼야 기거래사하고 이걸로 주세요 하나에 얼마씩 하느냐 3천원 밖에 더 하겠습니까 우리가 우리가 도둑질해도 3천원이야 구경값 정도로 생각하시고 하나만 부탁드릴게요 갑시다 어 Halo 아 robo 수영아 버터 여영아 유아 오오오오오오오오오오오오오오오cz 오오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  아 끄 시키다 시간 우리 서로 서로 야 이렇단 말이야 야 야 너네는 거기 있을거라 이리 와라 빨리, 이리 와라 내 동생하고 왔네 내 동생이 1번 2번 이제 이 문을 위해 내 사랑을 가르치고 이 도나서는 왠지 슬픈 내가 말이 아무도 변하고 있는 모습은 내게 친구들 간단한 거야? 내 형을 내면 내게 시청중인 내 눈을 맞추지 마 기억을 내 눈을 맞추지 이만의 이랙에 내 기분은 나의 나의 이혜였을 텐데 나는 못 그념의 눈이 말아지르다 나의 사랑을 숨겨가며 숨지려고 뒤돌아 흘린 눈물때문이야 그대 내게 주었던 사랑 그보다 더 행복한 걸 내겐 없었어 너무 없기에 나 이제 널 떠나보내둘게 더 이상 슬퍼지려 가기 전에 아주 다시 시작 야 이거 긴공공 아파트 하나만 있어라 오랜만에 아파트 잠시만 내려놔 봐 좀 아파트 워! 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 ook! wö 워! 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 earth! 워! Dean! honored 이한 진위의 마지막은 만큼리하렬 Euro! Won! 나의 사랑에 속여가면 웃음질 못하며 뛰어가는 눈물 눈물 때문이야 그는 내 주인사 너무나 행복한 마음 내겐 없었어 그래 나 이젠 떠나보내줄게 더 이상 슬퍼지역 나이선게 오랜만에 애가 왔어 우리 정이 오랜만에 추억을 줄게요 새벽이 추고 있어 박수 안주면 안한다 박수 안주 노하우 이 시각 세계였습니다. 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 보람 미지꺼예요. 막 삐이익! 하는 거 말고 옛날 거 허야. 난타 허야. 요즘은 저기 나호나 선생님꺼 삐이익! 으어어어! 귀신 소리 나는. 나는 거 있잖아 그런 거 말고 옛날 거 나한테. 그걸 해라. 자 우리 보기영이 어디 갔지? 금방 봤는데. 보기영 보기영. 저 위로 갔어요? 오늘 안 할 줄 알았는데 오셨네요 경수님 오셨어요? 반갑습니다 새엄마 아들이에요 아들 돈 많이 벌고 있네 걱정 말아요 나한테 한번 올려드릴게요 북치는 소리 듣고 좀 심공을 울면서 갑시다 자녀 경례 이건 랭콘을 못해 힘들어가지고 땡큐 땡큐 고마워 친구 아이고 이제 막 역도 할 수 있을 것도 너무 행복하다 친구끼리 원래 역어 보는 거야 아니 나는 나한테 할 거야 알았어 이제 시간 다 돼가네 이제 연장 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 뭐 네 왕대로 연장을 하고 그러냐 내가 힘든데 너도 그러면 저기 신랑하고 할 때 짝짓 끝놈 앵컬 앵컬 아냐 왜 이래서 남편이 없어 나도 마누라가 없어 그럼 나도 너랑 똑같은 입장이란다 얼마나 속이 힘들겠니 내가 네 마음을 잘한다 너도 혹시 위장병 있냐? 나는 있어 위장병 마음이 아파? 아이고 자국만 아프지 마 그러면 돼 5만원 떼야 돼 이거 알았어 알았어 내가 좀 더 할게 우리 이번에는 나뭇노래 한 번 줘볼래요? 나뭇노래? 나뭇노래 아까 안 했던 거 그러더라 너는 뭐가 좋다고 어떻게 먹고 있냐 맛있냐 혼자 먹으니까 신이 어디 갔어? 얘네들 봐라 어머 얘네들 팔만 한 번씩 벌어 놓고 너땡에 치면 되냐 뒤에서 장구라도 쳐야지 어머 얘네들 봐라 꼬르르트 먹으러 가라네 자 노래 좀 더 하겠습니다 자 신나게 메들리 한번 갑시다 박수 가자 마유의 비글에서 혹시 저기 누나 뭐라고 물어보세요 누나를 뒤집었다 아 여기 있다 여기 있다 빨라 좋아 빨라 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 형수 오세요! 형수 오세요! 형수 오세요! 고마 고마! 와 이야! 이야 역시 고기 형수 쌩이다 이야! 고기 이기겠다 이거 이어가자 이어가자 빨리 맞췄다 아이사 나이샤! 당황하셨어요 박수 박수 전문이에요 최골아 최골아 골고루하고 축하드려요 박수 박수 ersatz 아이구 P bilen Lettudo 아 Anthem Ooh anything 밥 너jen 직 Kin 이야기 어? 야! 나한테 이기지마! 야! 야! 어디 봐주자 너를! 너 회장님 미세 좀 죽였어! 이 지금 줄줄 알잖아! 다 굶어가지고 미쳐보는 거야 또다 한 번쯤 넘어갈 수 있어 이제와 주전자 있을 수는 없어 내가 태양을 위해 지쳐 쓰러지는 날까지 일어나가는 거야 또 미쳐보는 거야 마이구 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 영수 영수 다시와 영수 형 다시와 빨리와 빨리와 이리와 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 페이스 버튼이 났다 두 분에게 박수 한 번 주세요 이리와 이리와 2 4 으 으 으 으 아 아 아 으 으 으 으 으 으 아 들ons 아 Treat 아 이리 와야 이거 이거 아닌거 같아 잠깐만요 여보세요 내가 춤을 못 추겠다 이제 약단하게 했어 이제 내가 지도다 흔들고 미안해 내가 속히니 어딜 흔들림도 갈 곳이 아니 없으니 지금 다시 사랑하며 살펴라 친구를 사랑하리라 말이 없는 저 노력에 내 힘을 그려보는다 바람에 불어라 흐름 몸만 달려주면 하늘아 흐흐흠아 내 몸 싫어서 바람에 불어라 흐흐흐흐흐흐흐 흐흐흐흐흐흐 흐흐흐흐흐 흐흐흐흐흐 흐흐흐흐흐흐 흐흐흐흐 też . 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 아 아 으 으 으 으 으 으 으 으 아 으 인사! 춤이 너무 성정적이라서 내가 더 이상 춤을 못 출 것 같아요 네 누나 아 뭐 또 이렇게 줘요 춤추러 오신 거예요 혹시? 아니죠 우리 어리성분과 많이 받는 인상인데 그죠? 우리 아는 사이 많죠? 우리 작년에 잤던 사이인가요? 아닙니다 고맙습니다 고맙습니다 이렇게 큰 돈 주시고 고맙습니다 자기 나 다음에 누구와 누가 되겠지? 우리 아름이지? 내가 이렇게 할게 제가 저기 한 시간 반하기로 했는데 더 이상 못 할 것 같아요 너무 충격적이었어요 그러니까 아름이 돈 주고 이래 아름이 조금만 5만원 있으세요 역시? 아름이 나와야 되는데 많은 분이 없어요 그러면 안 나와요 5만원 있어요 준비라 그러면 우리 사장님 회장님이 그런 정도밖에 안 돼요 그러면 안 돼요 우리 아름이 조금 빨리 나올게요 제가 3시 20분까지만 딱 하고 내가 10분 딱 당겨가서 할게요 얼마나 좋아 자 우리 이번에는 저기 트로트로 갑시다 오랜만에 저기 그거 큰 누나들 계시니까 사랑님이란 노래 있죠 사랑님 하나 주세요 사랑님 김용김도 예 김용김도 우리 가수니까 사랑님하고 좀 그런 노릇도 한번 가야지 사랑님이란 노래 한번 가겠습니다 우리 오늘 오늘이 이제 연휴 마지막 날인데 집에 가실 적에 이제 차 막히니까 갈 생각하지 말고 여기 있다 그냥 저녁에 가시면 돼요 다들 예 그런 꿈을 깨어 내가 집에 가는데 차가 안 막히겠지 라는 그런 더러운 생각은 버리시기 바랍니다 예 사랑님 한번 가보자 체력 인사 음 음 음 음 음 음 이 불구토랑 사랑을 못 아실까나 새벽만큼 있을 때여나 달아리 맺혀나다 달아리 맺은 아기의 둘과 기리운 맘 사랑해졌네 안타까운 느낌이여 저 그룹에 몸을 실어 돈을 짓뜨려 볼까 저 바람은 내 꿈아마일까 먹물같은 이네 시절 사랑을 아시려나 누구신청 아셨어요? 이거하고 무슨사랑 무슨사랑 MR있어요? 그걸로 주시면 되요 그리고 하빈자문위원님 오늘 아침에도 감사합니다 이 불구토랑 이 불구토랑 이 불구토랑 사랑을 못 아실까나 새벽만큼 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 이 새벽에 바람이 맺혔나 아흘나 이빈아 하늘하늘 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 가신 더위에 들까 그리운 맘 사랑 외쳤네 안타까운 애님이여 천놈의 몸을 씻어 둥실둥실 뛰어볼까 저 바람은 내 맘 알까 봄을 받은 이네 시절 사랑님은 아시려나 우리님은 아시려나 봐봐요 우리 큰아들이 이런거 좋아하잖아요 그쵸? 맨날 정신없는거 하다가 무슨 사랑 하나 해드릴게요 무슨 사랑 무슨 사랑 우리 또 고모님 또 아침에 커피값 사다리 타고 줬다고 해서 커피값도 쏴주셨는데 그거 굳었어요 커피를 아무도 안 먹어가지고 너무 행복합니다 밥값만 대박 나가신 우리 영주 형님 죄송해요 됐어요? 무슨 사랑 갑시다 경례! 마지막 시간에 갈께 명절 설날이여 새해 복 많이 받고 내년에 봅시다 고마워 가닥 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 아 아 아 아 아 어째말이여 모두 다 어째말이여 여름내가 숨을 속삭이던 말고 뭐 그것 거짓말이야 내 고심이 아픈 이 상처 죽음을 꺼내서 정말 안전 별안의 봉사 사랑은 무심사랑 저런 글자 사랑해 주니 영원히 잘해 주니 이 나쁜 거짓말이야 발전! 우리 희한님 감사해요 사랑해 주니 영원히 잘해 주니 사랑해 주니 영원히 Ger terrific 사랑해 주니 영원히bé 사랑해 주니 영원히 물러지 지¡ 아 고지마리아 모교타 고지마리아 잘하러 가자 고지마리 세고 모교타 고지마리아 내 가슴에 깊은 맘을 남겨내놓여서 사랑해 사랑해 무엇을 사랑 엉뚱한 사랑 다시 만난 달이 없는 이별이 마음 없을 거짓이니라 내 가슴에 아픈 점점 죽어갈 거면서 소망 혼자 바라낼 거면서 사랑해 사랑해 무엇을 사랑 저렇게 풀린 장난 사랑해 영원한 달이 영원한 달이 이 나쁜 지까지 죽는다 내 가슴에 alis 6. 2곡 남았어 2곡. 그리고 미미의 친구야 하려면 한 곡 막 이런 건 뭐 계속 저거 다 춘야 이렇게. 슬퍼하지 마 들을래 아니면 존재의 이유 소리 들을래. 두 개를 앉아 저기 큰누나들 신청곡도 안 해주고 있잖아 그래 한눈 많이 말해 바보야 존재의 이유로 들을래? 그래 알았어 존재의 이유로 쓰리 애 말에 있어요 그거 하고 마지막 곡으로는 우리 저기 희한님이 좋아하는 곡 있어 모란 모란으로 마무리 합시다 알았죠? 이걸로 바꾸라고? 슬퍼하지 마라 슬퍼하지 마 존재의 이유로 죽었어 그 이유로 없어졌어 두 곡만 하고 이제 들어가면 됩니다 슬퍼하지 마 우리 저기 햇돌아이 춤으로 다 같이 마무리 합시다 우리 슬퍼하지 마 하고 모란 그걸로 하면 됩니다 자 우리 한의 시간 오늘 4일이라는 장기간 동안 저 공연했어요 진짜 너무 행복했던 게 뭐냐면 혼자 진짜 명절 걸릴 뻔했는데 우리 다 와주셔가지고 너무 감사하고 진심으로 감사합니다 우리 회원 여러분들 한번도 사랑하고 건강하시라고 인사 한번 드릴게요 다 같이 건강하십시오 복 많이 받고 한번더 웨이컴 토하리 쇼어 타임 렛츠고 호주가 다행이 되겠죠 우리 함께 희산기심 차례를 나와 함께 갑시다 하리 컴 해완이 발매 발매 부족의 애정 부족의 애정 부족의 애정 부족의 애정 내다는 애정 부족의 애정 아무 말도 하지 않는 걸 나에게 말을 해줘 너의 관심이 생긴 건지는 속심으로 나를 해줘 이 세상 모두가 변하고 있어 나는 너를 사랑해 너의 맨날 웃긴 걸 후회는 안 돼 이 사람과 함께 있을 때 사랑할 수 있을 때 사랑을 해야 해 서로 보호하는 한 동네 너의 곁에 아름다운 내가 있잖아 너를 지키는 게 있다 사랑할 수 있을 때 여기서 해야 해 신이 아프지 않도록 차라리 그것이 쉽지 않게 내가 말을 지키는 게 있다 사랑할 수 있을 때 하나님 춤추는 수업으로 잡시다 준비하십시오 사랑할 수 있을 때 사랑할 수 있을 때 한글자막 by 한글자막 by 한글자막 by 한글자막 by 한효정 한글자막 by 한글자막 by 한효정 한글자막 by 한글자막 by 한글자막 by 한효정 한글자막 by 한글자막 by 한글자막 by 한효정 한글자막 by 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 한글자 저는 떠나겠습니다. 우리 회원님들 앞으로 나오세요. 앞으로 나와가지고 인사합시다. 우리 회원님들한테. 우리 시청자 여러분들께 인사하고 우리 새해 복 많이 받으시라고 한 잔 뜻으로 우리 다 나오십시오. 그리고 우리 여기 주위에 계신 분들도 너무 감사합니다. 뭐란 노래하면서 마무리 찍겠습니다. 아니면 다음에 우리 아르미님이 준비하고 있습니다. 주세요. 고맙습니다. 와주셔서 너무 감사합니다. 동관들 하세요. 올라오셔도 괜찮아요. 뒤로 올라오셔도 괜찮아요. 엄마를 벌렀구나 걸속 나의 모습이 엄마를 벌렀구나 엄마를 벌렀구나 엄마를 벌렀구나 엄마를 벌렀구나 엄마를 벌렀구나 모든 걸 달려왔구나 세상을 산 모습도 눈물도 웃음도 엄마를 벌렀구나 엄마를 벌렀구나 엄마가 그랬었지 나처럼 살지 말아라 엄마가 그랬었지 나 하는 것밖에 바라 여자라 찾지 마라 어떠한 순간에도 언제나 엄마는 너의 편이니까 엄마 엄마 다시 엄마 엄마 웃을수록 뻘뻑한 그 이름 엄마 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 제발 아프지 마세요 사랑합니다 죄송합니다 아비처럼 천정 작아지는 울었나 세상에 흩띄는 엄마가 나의 딸로 감사합니다 다같이 하나 둘 셋 한 번 세 번 많이 받으세요 하나 둘 셋 세 번 많이 받으세요 엄마가 그랬었지 내 나이 되면 안다고 엄마가 그랬었지 절들면 이별이라고 가진 것 그보다도 외침에 더 준 사랑 엄마가 진주 다리 먹고 싶어 엄마를 부르세요 엄마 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 부르시고 뻔뻑한 그 이름 엄마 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 제발 아프지 마세요 제발 아프지 마세요 사랑합니다 죄송합니다 고맙습니다 고맙습니다 사랑합니다 사랑합니다 고맙습니다 수고하셨습니다 수고하셨습니다 들어가십시오 우리 한희 회원 여러분들 정말 감사하고 여러분들이 없으면 저 또한 여기 1인 자리에 설 수 있겠습니까 여러분들의 덕인 것 같습니다 우리 시청자 여러분들하고 봄 사장님 여러분 너무 감사합니다 여러분 감사합니다 감사합니다.